그 지금 그 길로 와서 그래. 500m 40km 과속 단속 구간입니다. 잘 보인다. 아니 물고기가 생각보다 많아. 힘든 예웅이. 교통 변화를 감지 중입니다. 기존 경로로 계속 안내합니다. 지쳤어요. 지쳤나요? 네. 그런 건가? 점점 사람 움직이는 거 봐. 미치다. 그러니까. 저에서 사진 찍을까? 아, 우리 빨리 나가야 된다, 근데.
수고했어요. 그녀의 불타.